వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను తీయబోతున్న వీడియో వచ్చేసి హిమాచల్ ప్రదేశ్లో ఫేమస్ టెంపుల్ బలేమాత టెంపుల్. నేమ్ వచ్చేసి నేను 3-4 టైమ్స్ వచ్చాను. నేను చూసిది మీకు కూడా చూపించాలని చూపించాను ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ముందుగా నా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి. ఇదే టెంపుల్. లోన పంతులు గారు ఉంటారు, కానీ ఎంత పెద్ద టెంపుల్ అన్నా దాంట్లో చిన్న రూమ్లో ఉండి దాంట్లో ఉంటారన్నమాట. ఇక్కడ మనకైతే పెద్ద పెద్ద గుడిలో ఉంటాయి, కానీ ఇక్కడ అలా ఉండవు. అదే ఒక రూమ్లో ఉంది కదా, ఇదే గుడి. అదిగో మాత. ఇది వచ్చేసి గుమ్మం ఎదురుగుండా మాట, మాత ఎదురుగుండా. ఇది బయట. బాగుంది కదా. ఇంకా ముందు ముందు నా వీడియోస్ చూడడానికి నా ఛానల్ సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్, వాచింగ్ ఫర్